Các phá lật xa ra bia đòi bắt đầu lưu côn nập hiếp vượt chia xa nâng phố bánh đòi xa lập ạ. Nơi chân nằm mùi bọn bàm bài rồi xa xa bạp bí, lúc chê xì chạc học sinh, bàn xa thạp nà gồm hôn kà xa bè nơi tì gồm khô phân hà gần nây bà tế đàn nằm ạ. Nơi chân nằm mùi bọn bàm bài rồi học xa bạp bí, xa ra bia thông nằm bông bằng ớ, trở bàn nóm trên tư tì gồm Edinburgh nây bà tế Scotland. Nơi chân nằm mùi bọn bàm bài rồi bạch xa bấy, môn tì bì xa kà xa bè bàn bằng cơn rụp môn phá lật mê bà xa rộp xa ra bia. Mê bà xa nụ, trở bàn chai chai đôi xe rấy tới căn bì phục lục tiếng mùl. Chạy khô bì xay rồi bọt lục chê xì chạy khô bì xanh chấm phúc ca phá lật xa ra bia, cư chê côn bông non đọt thật thế. Đôi mân cất bì bạ chùm nành kìm kìm nằm bay áp bì vật xa lạp bạ lấy ca phá lật xa ra bia chúc tới căn ca tựa Nơi chân nằm mùi bồn trăm bài rơi bàn sập rộng bồn, cồm hôn cà xa bé chập đám nôm chanh ra bia mọc thuyết bà xì. Nơi chân nằm mùi bồn trăm bài rơi gai sập rộng phí, xả rạc môn tì xa lập bạc nâng châm lạ chung môi xả rạc môn tì clip theo thề trở bát mang cát lăng lực bác âm bà gà. Cá thuốc tư xin lạc cà chở bác rơi chung môn để chạc phong quang lế nâng bà tê hồ xì mọc căn xả rạc môn tì. ពង្រឹងទីផ្សាររហូតខ្លាយជាស្រាបៀលំដាប់ថ្នាក់អន្តរជាតិដែលធ្វើឲ្យក្រុមហ៊ុនរីករាយនិងកោតសរសើរនៅឆ្នាំ1994លូហ្គោដ៏ល្បីល្បាញរបស់ស្រាបៀកាស្បៀតកម្ពុជាត្រូវបានបង្កើតឡើងនិងប្រើប្រាស់ ហើយនៅឆ្នាំ1907ស្រាបៀចំនួន47,000ដបត្រូវបាននាំចេញជារៀងរាល់ឆ្នាំទៅកាន់ទីក្រុងបាងកកនៃប្រទេសថៃហើយឆ្នាំ1913លោកខាលចាខុបសិនបានបរិច្ចាគរូបចម្លាក់មច្ឆាតូចទៅដល់ទីក្រុងខូផិនហាហ្គិន Nơi ឆ្នាំ 1935 55%នៃស្រាបៀដែលនាំចេញទៅចក្រភពអង់គ្លេសគឺជាស្រាបៀកាស្បៀទស្សនកិច្ចរបស់តារាចម្រៀងមីលស្ប្រាដឺតារាឆ្លុកកំហែងស្តេនអេមឡរ៉ែនម្ចាស់ស្ត្រីអលីសាបេតទី2របស់ចក្រភពអង់គ្លេសព្រមទាំងលោកហ្គូរីចកាការ៉េនមកកាន់ក្រុមហ៊ុនកាស្បៀ ដំណើរបានកិច្ចធានាជាមហាស្រាបៀលំដាប់ថ្នាក់អន្តរជាតិដោយការបន្ថែមភាពសបាយរីករាយក្នុងជីវិតមនុស្សលើសកលលោកចាប់តាំងពីឆ្នាំ1968ក្រុមហ៊ុនកាស្បៀបានបើកដំណើរការរោងចក្រនៅប្រទេសម៉ាឡាវីម៉ាឡេស៊ីនិងចក្រភពអង់គ្លេស បានណែនាំដោយចក្រភពអង់គ្លេសថាចាក់សំជាស្នាមៀតទឹកមាសល្អបំផុតនៅលើពិភពលោកនៅឆ្នាំ2000ក្រុមហ៊ុនកាស្បៀបានពង្រីករោងចក្រជុំវិញពិភពលោក ឆ្នាំ2006ទឹកប្រាក់ចំនួនជាង30លានដុល្លារត្រូវបានបរិច្ចាគទៅដល់វិស័យសិល្បៈនៅវិស័យសាស្ត្រនៅឆ្នាំ2008កាស្បៀបានក្លាយជាក្រុមហ៊ុនផលិតស្រាបៀតធំជាងគេលំដាប់ទី4នៅលើពិភពលោកដោយមានការពង្រីកបាត់ឈប់ឈរតែមានចំនួននិយោជកជាង4000នាក់នៅក្នុង150ប្រទេសទូទាំងពិភពលោកនិងមានការលក់ស្រាបៀចំនួន10លានដបក្នុងមួយថ្ងៃនៅមានវគ្គបន្ត